오늘은 하늘 표정 흐린 가운데 늦은 오후부터 비 소식이 들어있는데요. 특히 동쪽 지역을 중심으로 가끔 비가 내리겠고 소강 상태를 보이는 곳도 있겠습니다. 비의 양은 5에서 40mm가 예상되고 이 비는 일요일까지 이어지겠습니다. 여기에 바람까지 강하게 불겠습니다. 현재 제주 동부와 북부 중산간 지역은 초속 20m 이상의 순간 돌풍이 불면서 강풍특보가 발효 중인데요. 비닐하우스나 간판 등 시설물 점검에 신경 써주셔야겠습니다. 비가 오면서 더위의 기세는 다소 주춤하겠지만 습도가 높아서 체감 온도는 이보다 더 높겠습니다. 자세한 지역별 기온도 살펴보시면 현재 제주는 25도, 서귀포는 26도로 출발해 한낮에는 30도에서 32도 분포로 평년보다 3도가량 높겠습니다. 바다의 물결은 전 해상에서 최고 3.5m까지 일면서 풍랑특보가 발효 중인데요. 남쪽 바깥 먼바다에는 천둥 번개가 치는 곳도 있겠습니다. 또 오늘부터는 해수면이 높은 기간으로 만조시 저지대 침수에 주의하셔야겠습니다. 공항 날씨입니다. 제주는 오전 8시까지 강풍경보가 내려져 있는데요. 항공편 운항에 차질이 생길 가능성이 있습니다. 사전에 운항 정보를 한 번 더 확인하시기 바랍니다. 비가 지난 뒤 구름 많은 하늘이 드러나겠고요. 당분간 30도 안팎의 무더위는 계속되겠습니다. 날씨였습니다.